그럼 우리 호기심도 좀 풀어볼 겸 놀라운 증명의 주제를 퀴즈로 풀어보는 시간 가져보도록 하겠습니다. 오늘도 궤도 씨가 퀴즈 담당이시죠? 네, 오늘 빈칸 또 준비했습니다. 좋습니다. 자, 오늘의 빈칸 뭔가요? 부부의 땡땡 막는 움직이는 땡땡이가 있다. 아, 단서가 많습니다, 이번에는 확실히. 부부의 뭘 막을. 부부의 불화를 막는 움직이는 침대가 있다. 왜 침대랑 말하죠? 불화랑 상관이지? 침대가 움직이면 너무 이거 로맨틱해지고 침대가 갑자기 막 붕 뜬다거나 돌아간다거나. 침대가 반으로 접힌다. 근데 자는데 침대가 접혀. 싸우는 거 아니에요? 부부의 둘째를 막는 움직이는 첫째가 있다. 아, 명언이다. 이거는 실제로 첫째가 계속 밤에 우는 게 목적이에요. 있어요. 네. 진짜? 있어요. 둘째가 태어나는 걸 방해하기 위해서 일부러 그러는 게 있어요. 본능적으로 첫째는 둘째를 싫어한다 그러더라고요. 맞아요. 아까 홍진경 씨 말씀하시는 거 듣고 생각나는데 부부의 이혼을 막는 움직이는 거울이 있다. 왜냐하면 부부싸움을 할 때요. 거울을 등지고 하는 게 좋거든요. 보세요. 그러니까 앞에서 자기가 지금 화낸 모습이 거울로 보이잖아요. 그럼 사람들이 세게 화 못 내요. 그러면 어때요? 서로 거울 가면 쓰면서 대화하는 거야. 신제품 하나 근데 만들자. 서로 거울 가면을 쓰면요. 아무도 안 보입니다. 그렇지, 아무것도 안 보이고. 그렇지. 거울만 무한하게 반복되니까. 무한반복. 네. 그만하세요. 말이 그렇다는 거지 진짜. 부부의 지금 근데 굉장히 비슷한 접근이 나왔고요. 답을 공개하겠습니다. 네. 부부의 이혼을 막는 움직이는 베개가 있다. 움직이는 베개. 움직이는 침대는 봤어도 움직이는 베개는 베개가 보통 뭘 도와주죠? 베개요? 숙면. 베개가 도와주죠. 숙면. 숙면을 도와주죠. 핵심이 코골이. 아, 코골 때 이렇게. 예, 코골이에 있습니다. 요즘 코골이 때문에 이혼하는 부부가 정말 많죠. 맞아. 네. 미국 사람들 중에 상당수가 코골이 때문에 이혼에 이른다는 이야기가 있거든요. 저는 이렇게 말씀드리고 싶습니다. 코 골아서 이혼할 바에야 수면 이혼을 해라. 수면이. 수면 네. 이혼이 뭐예요? 간단하게 말씀드리면 각방설합니다. 아, 잠잘 때만. 네. 좋은 방법이네. 나 그 얘기를 들었어요. 누가 배우자가 잘 때 코를 골면 고개를 약간 이렇게 뭐 돌려준다거나 그러니까 베개를 좀 그쵸, 이렇게 베개를. 틀어주면은 코를 안 곤다라는 얘기를 네. 들었어요. 그래서 스마트 모션 베개라고 이제 코를 골게 되면 베개가 조금씩 이렇게 움직여주는 베개인 거예요. 오, 그런 배가 있어요. 네, 그래서 베개가 이제 AI 딥러닝을 통해서 이 사람의 수면 패턴을 학습을 하는 거죠. 그럼 예를 들어서 코를 고는 이유가 어쨌거나 우리의 목이나 머리나 뭐 이런 위치나 여러 가지 자세들이 기가 막히게 소리가 코를 고는 형태로 나오게 만드는 거거든요. 네. 근데 이거를 조금씩 돌리면서 이제 소리가 안 나는 지점을 찾으면은 와. 그거를 학습하고 있다가 코를 곤다 그쪽으로 약간 유도를 하는 거죠. 이거를 AI가 해주는 거죠. 야, 신기하다. 네, 근데 이 인공지능이라는 게 이게 접목이 안 되는 분야가 없어요. 맞아요. 뭐 특히나 CES라고 세계에서 가장 큰 IT 박람회가 있습니다. 그 인공지능과 수면에 대한 거는 정말 밀접한 관련이 있고 세계인들이 주목을 하고 있다.
그 우리 오늘 잠 얘기하는 거예요? 네, 그렇죠. 지금 이야기한 것처럼 그러니까 코골이를 줄여주는 인공지능 베개가 나올 정도로 세상이 이제 스마트해졌죠. 근데 아직도 이 잔다는 것, 잠이 뭔지에 대해서는 현대과학으로 잘 아직 모르는 영역이라고 하더라고요. 뭐 잘 때 보면 여기에 뭐 붙이고 막 연구하고 이런 장면을 예전부터 봐온 것 같아가지고 잠에 대해서는 어느 정도 정복이 됐다라고 생각을 했는데 아직까지도 모르는 부분이 많은가 보네요. 그렇죠. 놀랍게도 사실 우리 모두가 자기 인생의 한 3분의 1은 자면서 보내는데 그렇죠. 네. 사실 우리가 한 가지 일을 인생의 3분의 1을 하긴 쉽지 않거든요. 근데 그럼에도 불구하고 저희는 주로 깨어 있을 때 상태에 대해서 많은 연구가 이루어졌지 잠이 중요하다고 생각하게 된 지도 얼마 오래되지 않았던 거라고 생각해요. 근데 잠을 자는 사람을 보통 왜 이렇게 게으르냐고 이렇게 비판만 하지 잠이란 무엇인지 이렇게 연구를 많이 해본 적은 없어서 오늘 저희가 한번 그 잠의 과학에 대해서 이야기를 나눠보면 좋을 것 같습니다. 그래요.